రామ రామ హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే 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 కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. హరే కృష్ణ కృష్ణ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అందరికి వామన జయంతి శుభాకాంక్షలు. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. సో ఈ రోజు వామన దేవుడి గురించి మనము చదువుతాము భాగవతంలో. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. ఓం నమో భగవతే వాసుదేవాయ. నారాయణం నమస్కృత్య నరం చైవ నరోత్తమం దేవీం సరస్వతీం వ్యాసం తతో జయముదీరయేత్. నష్టప్రాయేషు భద్రేషు నిత్యం భాగవత సేవయా భగవతి ఉత్తమ శ్లోకే భక్తిర్భవతి నైష్టికీ. సో ఇది శ్రీమద్ భాగవతం 8వ స్కందం అధ్యాయం 18వ అధ్యాయం శ్రీ వామన అవతారం. మాతాజీ ప్రమిళ మాతాజీ చదువుతారా ఇంట్రడక్షన్? హరే కృష్ణ కనిపిస్తుంది మాతాజీ? ఇది కనిపిస్తుంది ప్రభుజీ. నేను ఎన్లార్జ్ చేసుకుంటున్నాను, జూమ్ చేసుకుంటున్నాను. వామన దేవుని ఆవిర్భావమును గూర్చి ఆ దేవదేవుడు బలిచక్రవర్తి యజ్ఞశాలకు వెడలిన విధమును గూర్చి ఈ అధ్యాయంలో వర్ణింపబడినది. బలి అతడిని చక్కగా ఆదరించి కోరిన వరమునిచ్చాడు. వామన దేవుడి జగత్తులో శంఖ చక్ర గదా పద్మయుతుడై అదితి గర్భము నుండి ఆవిర్భవించాడు. శ్యామసుందరుడు పీతాంబరధారి ఆ విష్ణు భగవానుడు శ్రవణ ద్వాదశి దినమున మంగళమయమగు అభిజిన్ నక్షత్రమున అవతరించాడు. అప్పుడు ముల్లోకములు అనగా ఊర్ధ్వలోకములు, అంతరిక్షము, పృథ్వీతో పాటు సమస్త దేవతలు, గోవులు, బ్రాహ్మణులు, ఋతువులు భగవదావిర్భావ కారణమున సంతోషముగా నుండేది. అందువలన ఆ మంగళమయ దినము విజయనామమున పిలువబడెను. సచ్చిదానంద విగ్రహుడు భగవానుడు అదితి కశ్యపులకు పుత్రునిగా జన్మించినప్పుడు ఆ దంపతులు మిగుల విస్మతులైరి. ఆవిర్భావానంతరము భగవానుడు వామన రూపమును ధరించారు. ఋషిగణము మహదానంద భరితులై కశ్యపుని ఎదుట అతనికి జాతకర్మలు వనరించరు. ఉపనయన కారణమున వామన దేవుడు సూర్యుని చేత, బృహస్పతి చేత, భూదేవి చేత, స్వర్గాధిష్టాత చేత, తల్లి చేత, బ్రహ్మ చేత, కుబేరుని చేత, సప్తర్షుల చేత, ఇంకను ఇతరుల చేతను పూజితుడయ్యను. పిమ్మట అతడు నర్మదా నదికి ఉత్తర తీరమున గల భృగు
భృగు కచ్చమను క్షేత్రమున ఉన్నట్టు యజ్ఞస్థలికి వెడలెను. అచట భృగువంశీయులకు బ్రాహ్మణులు యజ్ఞం ఆచరించుచుంది. ముంజమేకలమును జింక చర్మమును యజ్ఞోపవీతమును ధరించి దండక మండల చక్రమును దాల్చిన వాడి వామనదేవుడు బలిచక్రవర్తి యజ్ఞస్థలికి వెడలెను. హరే కృష్ణ. కంటిన్యూ చేయండి. 1 పారాగ్రాఫ్ ఉంది. ఓకే. అతని దివ్య తేజస్సు కారణమున అచ్చటనున్న పురోహితులందరూ తేజోహీనులైరి. వారందరూ ఆసనముల నుండి లేచి వామనదేవుని స్తుతించిరి. ఆ దేవదేవుని కాలి బ్రొటన వ్రేలు నుండి ఉద్భవించిన గంగను శివుడు కూడా శిరమును దాల్చు. అందువలన బలిచక్రవర్తి ఆ దేవదేవుని పాద ప్రక్షాళనము కావించిన పిమ్మట ఆ జలమును శిరమును చల్లుకొని తాను తన పూర్వీకులు నిక్కముగా ధన్యులైనట్లు భావించెను. పిమ్మట అతడు వామనదేవుని కుశలమును అడిగి ధనరత్నాది వాంఛితములను కోరుకొమ్మని పలికే. హరే కృష్ణ బాబు. మ్యూట్ లో ఉన్నారు ప్రభుజీ మీరు. హరే కృష్ణ మాతాజీ. సో కేవలము అనువాదం చదువుకొని వెళ్తాం అనుకుంటాం. ఫాస్ట్ గా కూడా కంప్లీట్ చేయవచ్చు. సో అందరూ ఒక్కొక్కటి చదవచ్చేమో. అనువాదము చూస్తాం. భాస్కర్ ప్రభుజీ చదవండి. హరే కృష్ణ ప్రభుజీ. అనువాదం కేవలం అనువాదం చదవండి చాలు. సుఖదేవ గోస్వామి పలికెను, బ్రహ్మదేవుడు ఈ విధముగా భగవానుని కర్మలను పరాక్రమమును కీర్తించిన పిమ్మట మరుణాతీతుడగు ఆ దేవదేవుడు చతుర్భుజములలో శంఖచక్ర గదా పద్మములను ధరించిన వాడు, పీతాంబరమును దాల్చిన వాడు, కొద్ది పైకి కనపట్లేదు, దాల్చిన వాడు పద్మ పలాసలోచనుడై అతిథి గర్భము నుండి ఆవర్పించెను. భాష్యము. ఆ అమృతభూ అది అనువాదమే చదవండి చాలు. చదువుతాం. భగవాన్ని మేఘశ్యాముల వర్ణ దేహము ఉన్మాదరహితంగా నుండెను. మకర కుండల శోభితము అతని ముఖ కమలము అతి సుందరంగా గోచరించాను. అతని వక్షస్థలము శ్రీవత్స చిహ్నితమై ఉండెను. ఆ దేవదేవుడు కరకంకణములను, అంగదములను, కిరీటమును, కటి ప్రదేశమున మేకలమును, యజ్ఞోపవీతమును, పాదపద్ములందు నూపురములను ధరించి ఉండెను. నెక్స్ట్ థర్డ్ వన్ చూడండి అనువాదం. అలాగే అనువాదం. భాస్కర్ ప్రభుజీ చదవండి. అసాధారణ సౌందర్యమగు వనమాల అతని వక్షస్థలమును అలంకరించెండెను. దాని పుష్పములు అత్యంత సుగంధమయములైన కారమున తుమ్మెదల గుంపు జుంకారము చేయుచు మకరందము కొరకు వానిపై దాడి చేశాను. కంఠమున కౌస్తుభమని విరాజులుతుండగా భగవానుడు ఆవర్భించినప్పుడు అతని తేజముచే కశ్యపు ప్రజాపతి గృహమున అంధకారము నశించెను. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. సో నెక్స్ట్ భాస్కర మణిమాతాజీ చదువుతారా? చదవండి. అనువాదం మాత్రం చదవండి. ఆ సమయమున అన్ని దిక్కుల యందు నదులు సముద్రముల యందు ఎందరి హృదయములందు ఆనందము వెళ్లి విరిసెను. ఋతువులు తమ తమ గుణములను ప్రదర్శించినవి. ఊర్ధ్వ అంతరిక్ష భూతలం నందలి సమస్త జీవరాశి హర్షం నందెను. దేవతలు, గోవులు, బ్రాహ్మణులు, పర్వతములు ఆనందపూర్ణములయ్యను. హరే కృష్ణ ప్రభుజీ. నెక్స్ట్ మాతాజీ. శ్రవణ ద్వాదశి నాడు భాద్రపద శుక్లపక్ష ద్వాదశి చంద్రుడు శ్రవణమున ఉండగా అభిజిత్ శుభముహూర్తమున భగవానుడు ఈ జగత్తులో ఆవిర్భవించాను. దేవదేవుని ప్రాదుర్భావము పరమ మంగళమని భావించినపై సకల నక్షత్రములు, సూర్యుడు మొదలుకొని శనైశ్వరుని వరకు గల సకల గ్రహములు ఔదార్యపూర్ణములైనవి. సో ఈ భాష్యం చదవండి మాతాజీ. ఒక భాష్యం ఎవరు? భాస్కర్ మాతాజీ. భాస్కర్ నెక్స్ట్ చదువుతారంట మాతాజీ. ఇది ఒకటి వాళ్ళు చదవండి. భాస్కర్ చదవండి. హరే కృష్ణ ప్రభుజీ. భాష్యం. జ్యోతిష్ శాస్త్ర ప్రవీణులైన శ్రీల విశ్వనాథ చక్రవర్తి ఠాకూర్లు నక్షత్ర తారాధ్య అనే పదమును చక్కగా వివరించారు. నక్షత్ర అనగా నక్షత్రములు. ఈ సందర్భంలో తార అనే పదము గ్రహములను సూచించును. ఇక ఆద్య అనగా మున్నగనది అని అర్థము.
గ్రహములలో సూర్యుడే మొదలు కాని చంద్రుడు కాదు. కనుక చంద్రుడు భూమికి దగ్గరలో ఉన్నాడనడి నవీన ఖగోళ శాస్త్ర ప్రతిపాదనను వైదిక కథనమును బట్టి అంగీకరింపరాదు. ఆది రవివారము, సోమవారము, మంగళవారము, బుధవారము, గురువారము, శుక్రవారము, శనివారము అనుచు ప్రపంచ జనులు భావించే వారమందలి దినక్రమము వైదిక గ్రహమునే అనుసరించుచు వేదవాదమును ధ్రువపరుచుతున్నది. భగవానుడు అవతరించినప్పుడు గ్రహ నక్షత్రములు జ్యోతిష్ గణనమును అనుసరించి శుభావహంగా నెలకొని ఆ దేవదేవుని ఆవిర్భావ మహోత్సవం పాల్గొన్నవి. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ మాతాజీ. చదవండి మాతాజీ. ఇప్పుడు ఎవరు మన బస్ వాణి మాతాజీ? రాజా భగవానుడు ద్వాదశి తిథి నందు అవతరించినప్పుడు సూర్యుడు ఆకాశ మధ్యమున ఉన్నట్టు పండితులు తెలుసుకొనిరి. ఆ ద్వాదశి విజయనామముతో పిలువబడెను. నెక్స్ట్ చదవండి మాతాజీ. రాలేదు ప్రభుజీ, దీంట్లో స్క్రాల్ చేయాలి కొంచెం. శంఖములు, దుందుబులు, మృదంగములు, పణపానకములు, మృదంగములు, పణవానకములు, ఇతర వాద్యములు సంయుక్తముగా మోగింపబడగా కోలాహలముగు శబ్దము వాని నుండి బయలువెడలెను. నెక్స్ట్ అప్సరసలు మిక్కిలి ముదమునంది వారై కాబట్టి కొంచెం స్క్రాల్ చేస్తేనే. గంధర్వ శ్రేష్ఠులు గానము చేసిరి. మునులు, దేవతలు, మనువులు, పితృదేవతలు, అగ్ని దేవతలు దేవదేవుని స్తుతించిరి. ప్రభుజీ నేను చదవనా ప్రభుజీ? మాతాజీ చదవండి. సిద్ధగణములు, విద్యాధరులు, కింపురుషులు, కిన్నెరలు, చారణులు, యక్షులు, రాక్షసులు, సుపర్ణులు, నాగశ్రేష్ఠులు, దేవతానుచరులు నృత్య కీర్తనలతో భగవంతుని స్తుతించుచు అదితి ఆశ్రమమును పుష్పవృష్టితో ముంచెత్తిరి. విజయోగ మాయచే దివ్య దేహమును గ్రహించిన వాడై తన గర్భం నుండి భగవానుడు ప్రకటమగుటను గాంచినప్పుడు అదితి విస్మితయు హర్షాన్వితయు అనయ్యను. కశ్యప ప్రజాపతి ఆ దేవదేవుని గాంచి ఆనందాశ్చర్యములతో జయ జయ ధ్వనులు గావించును. భగవానుడు ఆభరణములతోనను ఆయుధములతోనను ఆవిరూపమును ఆవర్తించును. నిత్యమైన ఆ రూపము భౌతిక జగత్తునందు అగోచరమైనను అతడు ఆ రూపముననే అవతరించి పిదప తల్లిదండ్రులు కాంచుచుండగా ఒట్టిని వలె వామన పట్టు రూపమును దాల్చెను. ఇదో భాష్యం చదివే పెద్ద భాష్యమా? చదవండి భాష్యం. నటః అను పదము ఇచ్చట ప్రధానమైనది. నటుడు వివిధ పాత్రలను పోషించడానికి వేషంను మార్చినను ఎప్పుడూ ఒకటే అయి ఉండను. అదే విధంగా బ్రహ్మ సంహిత 5:33-39 నందు వర్ణింపబడినట్లు శ్రీకృష్ణ భగవానుడు అనంతమగు రూపములను దాల్చుచుండను. అద్వైతమచ్యుత అనంత రూపం ఆద్యం పురాణ పురుషం. అతడు సదా అసంఖ్యాకమగు అవతారములలో నెలకొని ఉండను. రామాదిమూర్తిషు కళా నియమేన తిష్టన్ నానావతారమకరోత్ భువనేషు కింతు అనగా భగవానుడు వివిధ అవతారములను దాల్చినను అవి అభిన్నములు. అతడు ఒకే శక్తి, నిత్యత్వము, ఆధ్యాత్మిక అస్తిత్వమును కూడినట్టి పురుషుడైనను ఏకకాలమున అనేక రూపమును దాల్చగలడు. వామనదేవుడు మాతృగర్భం నుండి ఆవిర్భవించినప్పుడు యథా చిహ్నములతో చతుర్భుజ నారాయణ రూపమున అవతరించినను వెంటనే వటు రూపము దాల్చును. అనగా అతని దేహము భౌతికమైనది కాదు. భగవానుడు భౌతిక దేహధారి అను తలచువాడు బుద్ధిహీనుడు. అట్టివాడు భగవంతుని నిజస్థితి గురించి ఎంతయో తెలుసుకుని ఉండను. జన్మ కర్మచ మే దివ్యం ఏవం యో వేత్తి తత్వతః అని భగవద్గీత 4.9 ఎందు ధ్రువపరచబడినది. అనగా అది దివ్య రూపమున అంటే సచ్చిదానంద విగ్రహ భగవానుని దివ్య ఆవిర్భావను మనుషుడు తప్పక అవగతం చేసుకొనవలసి ఉన్నది. వామానుని రూపమున భగవానుని గాంచినంతటా మహర్షులు మిక్కిలి మొదమందిన వారై కశ్యప మునిని ముందుంచుకొని అతనికి జాతకర్మాదులు వనరించింది. బ్రాహ్మణుని ఇంట శిశువు జన్మించినప్పుడు
వామదేవుని ఉపనయన కార్యమున సూర్యదేవుడు స్వయముగా గాయత్రి మంత్రమును ఉచ్చరించెను. బృహస్పతి యజ్ఞోపవేతమును వసగగా కశ్యపముని మేఖలమును వసగెను. సో అంత గొప్ప గొప్ప దేవతలు సూర్య, బ్రహ్మ, శివ, పార్వతి అంతా కూడా వాళ్ళందరూ వచ్చి వాళ్ళు ఇప్పుడు భగవంతునికి గిఫ్ట్ ఇస్తున్నారు. రాజీ మేఖలము అంటే ఏంటి? మేఖలం నడుముకు కట్టుకునేది అంటే మొలతాడు. మొలతాడు. ఓకే. మేఖలం. వామన దేవుని ఉపనయన కార్యమున సూర్యదేవుడు మేఖలమును వసగెను. ప్రభుజీ నెక్స్ట్. చదవండి. భూదేవి కృష్ణాజనమును, వనరాజుకు చంద్రుడు బ్రహ్మదండమును, తల్లియగు అదితి కౌపీనమును, స్వర్గాది దేవత ఛత్రమును అతనికి వసగిరి. రాజా అవ్యయుడగు భగవానునికి బ్రహ్మదేవుడు కమండమును నొసగిను. సప్తర్షులు కుశాగ్రమును, సరస్వతీదేవి రుద్రాక్షమాలను అతనికి వసగిరి. సరస్వతీదేవి రుద్రాక్షమాల, బ్రహ్మదేవుడు కమండల, సప్త ఋషులు కుశాగ్రాస. ఆ విధంగా వామన దేవునికి యజ్ఞోపవేత ధారణం జరిగినంతటా యక్షరాజుకు కుబేరుడు భిక్షాపాత్రను వసగెను. శివపత్నియు జగన్మాతనగు భగవతీదేవి అతనికి తొలి భిక్ష వసగిను. కుబేర భిక్షాపాత్ర, భగవతీ దేవి పార్వతి తొలి భిక్ష, ఫస్ట్ దానం. ఈ ప్రకారము ఎల్లరచే సత్కరింపబడిన వాడై వట్టు శ్రేష్ఠుడగు వామన దేవుడు బ్రహ్మ తేజస్సుతో వెలుగొందుతూ బ్రహ్మర్షులతో నిండినట్టి సభాగృహమునంతటిని సౌందర్యమున అతిశయించెను. బ్రహ్మర్షులతో నిండినట్టి సభాగృహంతటి సౌందర్యం అతిశయించు. బ్రహ్మ తేజస్, బ్రహ్మ జ్యోతి భగవంతుడా, బ్రహ్మణోయి ప్రతిష్టాహం, భగవంతుడు దేహకాంతి అంతే. శ్రీ వామన దేవుడు యజ్ఞాగ్నిని ప్రజ్వరిలింపజేసిన పిమ్మట దానిని అర్చించి యజ్ఞస్థలిలో హోమంను నిర్వహించెను. సువంశీయులకు బ్రాహ్మణుల సంరక్షణలో బలిచక్రవర్తి అశ్వమేధ యజ్ఞంలో నిర్వహించుతున్నాడని ఎరింగి నిఖిల గుణపూర్ణుడగు ఆ భగవానుడు అతనిని అనుగ్రహించుటకే అతడికి వెడలెను. తన భారంచే ఆ దేవదేవుడు ప్రతి పదం నందు భూమిని అవనతము కావించెను. భగవానుడు అఖిల సార సంభుతుడు అని పిలువబడినాడు. అనగా ఈ జగత్తునందరి సమస్తమునకు అతడే యజమాని కనుక ఏదో యాచించుటకు బలిచక్రవర్తి చెంత వెడలినప్పటికీ అతడు సర్వదా పూర్ణుడై ఉన్నాడు. ఎవరిని అతడు యాచించని అవసరం లేదు. నిజమునకు వామన దేవుడు ఎంతటి శక్తివంతుడు అనగా విభూతి పూర్ణముతో అతని ప్రతి పదం పూర్తలకు అవనతము కావించుకుందను. సో భగవంతుడు ఒక్కొక్క స్టెప్ ఆ భూమి కింద వెళ్తుంది అని చెప్తున్నారు. భగవంతుడ శక్తి అంత చిన్న రూపము, వామన రూపం అయితే భగవంతుడు ఏం కాల్సి చేయొచ్చు. ఓకే మాతాజీ, నెక్స్ట్ ఇంకెవరు చదువురా మాతాజీ? చంద్రావతి మాతాజీ చదువుతారా? హరే కృష్ణ ప్రభుజీ. చదవండి మాతాజీ, అనువాదాలు కొంచెం ప్రభుజీ. నర్మదా నదికి ఉత్తర తీరమున భృగు కచ్చమును క్షేత్రమున యజ్ఞ నిర్వహణం నందు నెలకొనిన భృగు వంశీయులకు బ్రాహ్మణులు తమ చెంతనే సూర్యుడు ఉదయించుతున్నట్లుగా వామన దేవుని గాంచిరి. కొంచెం రాజా వామన దేవుని తేజం వలన రాలేదు ప్రభుజీ, సెల్లో రాలేదు. ఓకే ఓకే. రాజా వామదేవుని తేజము వలన బలి చక్రవర్తితో పాటు ఋత్విక్కులు సదస్యులు తేజోహీనులైన అంతట వారు సాక్షాత్తుగా సూర్యదేవుడు లేదా సనత్ కుమారుడు లేదా అగ్నిదేవుడు యజ్ఞ దర్శనార్థం వచ్చనా అని చర్చించుకొనసాగిరి. భగవంతుడు బ్రైట్నెస్, ఎఫల్జెన్స్, సో
సో అందరినీ కూడా అది డిమ్ గా డల్ గా చేసేసింది. బ్రైట్ ఒక సూర్యుడు వస్తే అంత మనకి లైట్స్ ఉంటుంది, రాత్రిపూట చాలా బ్రైట్ గా అనిపిస్తుంది, ఇక్కడ స్ట్రీట్ లైట్స్ ఉంటుంది, చాలా దీనిగా అనిపిస్తుంది. రాత్రిపూట చూస్తే చాలా పవర్ఫుల్ గా ఉంది. సూర్యుడు వచ్చినాక అది ఏది కూడా ఇది ఏమి ఏదో ఒకటి చిన్న దీనిగా కనిపిస్తుంది. సో అలాగా చెప్తుండేది. భగవంతుడు వచ్చినప్పుడు అందరూ ఆ సభలో ఎవరు ఉన్నారు అంత బ్రాహ్మణులు చాలా తపస్సు చేసి చాలా శుద్ధంగా వాళ్ళు బ్రహ్మ తేజస్ పొందారు. వాళ్ళంతా చాలా చిన్నగా ఇది అవుతున్నారు అని చెప్తున్నారు. సూర్యదేవుడే వచ్చారేమో అని అందరూ అనుకుంటున్నారు. అగ్ని దేవుడు అంత ప్రజ్వల భగవంతుడా ఇది. ఎస్, 23rd స్క్రోలింగ్ ప్రభుజీ. భృగువంశీయులకు ఋత్విక్కులు వారి శిష్యులు ఇట్లు నానా విధములుగా తర్కించుకొనుచుండగా దండమును ఛత్రమును జలపూర్ణ కమండలమును చేత పట్టుకొని వామన దేవుడు అశ్వమేధ యజ్ఞస్థలిలో ప్రవేశించెను. మౌంజీ మేకలమున కొంచెం గడ్డి ఇలాంటితో చేసి మౌంజీ మేకలమును యజ్ఞోపవీతమును అజినోత్తరమును దాల్చిన వాడై జటాధారి యొక్క బ్రాహ్మణ వటువుగా గోచరించుచు వామన దేవుడు యజ్ఞస్థలిలో ప్రవేశించెను. అతని తేజస్సు శిష్య సమేతముగా ఋత్విక్కులందరి తేజస్సును హరింపగా వారందరూ ఆసనముల నుండి లేచి వందనములతో ఆ దేవదేవుని యథోచితముగా ఆహ్వానించింది. సుందరమైన అవయవములు రూప సౌందర్యమును ఇనుమడింపజేయునట్లుగానున్న వామన దేవుని గాంచిన బలి చక్రవర్తి ముదమంది సంతుష్ట చిత్తముతో అతనికి ఆసనము నొసగెను. ముక్తాత్మలకు మనోరముడైన భగవాన్ని ఆ విధముగా సముచిత రీతిన ఆహ్వానించిన బలి చక్రవర్తి అతనికి పాద ప్రక్షాళనము చేసి అర్చించెను. దేవత ఓకే లాస్ట్ చదవండి మాతాజీ. చంద్రావతి మాతాజీ కనిపిస్తుందా? చూడు జటాజూటమున చంద్రకళను ధరించిన వాడును శివుడు విష్ణు భగవానుని కాలి బొటన వేలు నుండి ఉద్భవించిన గంగాజలమును భక్తితో శిరమున దాల్చును. ఈ విషయం నెరిగిన బలిచక్రవర్తి ఆ మహాదేవుని అనుసరించుచు భగవత్పాద పద్మ ప్రక్షాళిత జలమును తాను కూడా శిరమున దాల్చెను. శివుడు గంగాధరుడని తెలియబడినాడు. అనగా అతడు తన శిరమున గంగాజలమును గంగాదేవిని ధరించును. పరమశివుడు చంద్రచూడుడైనప్పటికీ భగవంతునికి పరమ గౌరవము నొసగుటకై ఆ చంద్రకళకు పైన గంగను ధరించును. ఈ ఉపమానమును ఎల్లరూ కనీసము ప్రతి భక్తుడు పాటింపవలెను. ఏలయనగా పరమశివుడు మహాజనులలో ఒకడు. అదే విధముగా బలచక్రవర్తి కూడా తదనంతరం మహాజనుడయ్యను. ఒక మహాజనుడు ఇంకొక మహాజనుని అనుసరించును. ఆ ప్రకారము పరంపరా విధానమున మహాజనుల కలాపములను అనుసరించడిచే మనుజుడు ఆధ్యాత్మిక రంగమున పురోగమించగలడు. విష్ణు భగవానుని కాలి బొటన వేలు నుండి ఉద్భవించిన కారణమున గంగాజలము పరమ పవిత్రమైనది. బలిచక్రవర్తి వామన దేవుని పాద ప్రక్షాళనము చేసినప్పుడు ఆ జలము కూడా గంగా జలముతో సమానమయ్యను. బలి సర్వధర్మములను ఎరిగిన వాడు కనుక శివుని అడుగుజాడలను అనుసరించి ఆ జలమున శిరమును దాల్చెను. హరే కృష్ణ. హరే కృష్ణ మాతాజీ. సో బలి చక్రవర్తి చాలా ఆనందమైంది. బలి చక్రవర్తి అసుర వైపు ఉన్నారు, అయితే వాళ్ళు శుద్ధ భక్తుడు. సో దానికి వాళ్ళకి తెలుసు సాక్షాత్ కూడా భగవంతుడే వచ్చారు అని. సో వాళ్ళు చాలా ఆనందమించి వాళ్ళ పాద నీళ్ళని వాళ్ళు ఇచ్చేసుకుంటున్నారు, ప్రోక్షాళన చేసుకున్నారు. శ్రీ బలిర్వాచ స్వాగతం తే నమస్తుభ్యం బ్రహ్మాన్ కిం కరవామతే బ్రహ్మర్షీణాం తప సాక్షాత్ అన్యే త్వార్య వపుర్ధరం. పిదప బలి చక్రవర్తి వామన దేవునితో ఇట్లు పలికెను. ఓ బ్రాహ్మణ, సుస్వాగతము, నీకు నమస్కరించుచున్నాను. నేను నీకు ఏమి చేయవలేనో చెప్పవలసినదిగా మనవి. నీవు బ్రహ్మర్షుల తపోరూపమున నేను భావించుచున్నాను. అద్యన పితరస్ృత అద్యన పావితం కులం అద్య స్విష్ట క్రతురయం యత్ భగవాన్ ఆగతో గృహాన్. ప్రభు, నీ
రాక వలన మా పితృదేవతలు సంతృప్తిలైరి మా గృహము వంశము పావనములైనవి. నీ సన్నిధిచే మేము నిర్వహించు యజ్ఞము ఇప్పుడు పరిపూర్ణమైనది. అధ్యాగ్నయో మే సుహృతు యథావిధి ద్విజాత్మజ త్వచ్చరణావందే జనైః హతాం హసో వార్బిర్యం చ భూరహో తథా పునీత తనుభి పదైస్తవా. బ్రాహ్మణ బాలక, నేడు యజ్ఞాగ్ని శాస్త్రవీతముగా ప్రజ్వరిల్లినది. నీ పాదప్రోక్షాళిత జలముచే నేను సమస్త పాపముల నుండి విడివడి తిని. హే ప్రభు, నీ చిన్న పాద పద్మ స్పర్శచే ధరాతలమై పునీతమైనది. యద్యద్వటో వాంఛసి తత్ప్రతీతిచ్చమే త్వాం అర్థినం విప్రసుతానుత హర్ఖయే ఘాంకాంచనం గుణవద్ ధామమృష్టం తథాన్న పేయముత వా విప్రక న్యాం గ్రాహాన్ సమృద్ధాం స్తురఘాన్ గజాన్ వా రతాంస్తథా అశ్వథమ సంప్రతీచ. సో ఇప్పుడు వామన దేవునికి మీరేం కావాలి, ఏ దారం కావాలి నాకే కోరండి అని. ఎస్, రామకృష్ణ ప్రభుజీ చదవండి అనువాదం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. బ్రాహ్మణ బాలక, నీవేదో యాచించుటకే ఇచ్చటకు వచ్చినట్లు గోచరించుచున్నది కనుక నీకేది కావాలనో దానిని నా నుండి స్వీకరింపము. పరమ పూజ్యుడ, గోవులు, బంగారము, ఉపకరణయుక్తమ గృహము, రుచికారములగు అన్నపానీయములు భార్యగా స్వీకరించుటకు బ్రాహ్మణ కన్య, సమృద్ధములగు గ్రామములు, అశ్వములు, గజములు, రథములు ఇంకను కోరిన దేదైనను నా నుండి గ్రహింపుము. శ్రీమద్భాగవతంలోని శ్రీ వామనావతారము అను అష్టమ స్కందము నందలి 18వ అధ్యాయమునకు భక్తి వేదాంత భాష్యము సమాప్తం. హరే కృష్ణ. యాక్చువల్లీ ఒక అధ్యాయమే చదివాను అనువాదము. ఇంకా 3-4 అధ్యాయాలు ఉన్నాయి ఇప్పుడు ఈ అధ్యాయము. సో ఇంత టైం ఎంత ఇప్పుడు? 8:50. ఓకే. సో ఇప్పుడు చదివిన దీని అంతరా ఇంత తింపిదప్ప ఏమవుతుంది? వీళ్ళు ఏమైనా అడగండి అని ఆల్రెడీ మాట ఇచ్చారు. ఎవరు? బలి మహారాజు. సో బలి మహారాజు మాట ఇచ్చారు. అయితే ఇప్పుడు శుక్రాచార్యులకి తెలిసిపోతుంది, ఓ ఇది సాక్షాత్ విష్ణు, వామన దేవుడు అంటే సాక్షాత్ విష్ణువే వచ్చారు. సో అన్ని నా శిష్యుడిది తీసుకొని వెళ్ళిపోతారు వాళ్ళు. సో అంతా తీసుకొని వెళ్ళిపోతే నాకు ఏమవుతుంది? సో వాళ్ళు చెప్తారు, వాళ్ళు ఒక శుక్ర ఆచార్య. శుక్ర అంటే ఒక దీంట్లో ఒక వంశపారంపరిక ఒక గురు, భౌతికంగా గురు ఒక రకంగా చెప్తారు. సో దానికోసం వాళ్ళ తన ఆలోచన కూడా ఇది నా శిష్యుడు వాడు గొప్ప స్థానంలో ఉంటే తనే నాకు వాళ్ళు దానం ఇచ్చేది, నా ఒక పోషణ జరిగేది అని చెప్తారు. సో ఆ రకంగా వాళ్ళు బలి మహారాజుకి చాలా చాలా ఇది ఇస్తారు ఆర్గ్యుమెంట్స్. ఎలా మీరు మాట ఇచ్చారో అయితే కూడా ఒక కొన్ని సన్నివేశంలో మాటని మీరు పాలించాలనే అవసరం లేదు. ఇప్పుడు మీ జీవమే మీకు అపాయంలో ఉన్నప్పుడు ఎమర్జెన్సీలో ఏది కావాలని చేయొచ్చు. ఎమర్జెన్సీకి నో లాస్, మీరు మాట ఇచ్చి ఉండొచ్చు, ఇంకొకటి అయితే ఉండొచ్చు. ఎమర్జెన్సీలో మీరు దాన్ని విడిచేయచ్చు. సో ఈ రకంగా వాళ్ళు మీరు మాట ఇచ్చారు అయితే ఇది ఒకరికి జీవం అపాయం ఉన్నప్పుడు, తన వస్తువులు ఆస్తికి ఇది అపాయం ఉన్నప్పుడు అప్పుడు దాన్ని పెట్టుకోకుండా అవుతుంది అని ఒక వే అవుట్. ఇప్పుడు మనం వెళ్తాం లాయర్స్ దగ్గర వెళ్తే వాళ్ళు ఏదైనా ఒకటి కనిపెడతారు, ఏదో ఒకటి కనిపెట్టి ఒక క్లాస్ కనిపెట్టి మీకు క్రిమినల్ ని దాని నుంచి రిలీజ్ చేస్తారు. ఇప్పుడు మన ఇండియాలో క్రిమినల్ లాస్ ఎంతో పొలిటీషియన్ తెలుసు అందరికి, వాళ్ళు భ్రష్టాచారం ఎంత, అన్యాయం ఎంత ఇది చేశారు అంత తెలుసు. అయితే కూడా వాళ్ళు పెట్టేకపోదు. వాళ్ళు ఏదో ఒకటి క్లాస్ లీగల్ లాయర్ దాన్ని కనిపెట్టి వాళ్ళని దాన్ని ఇచ్చి ఒక టైం వాళ్ళు బెయిల్ అవుట్ అయితే అయింది. ఇంకా వాళ్ళకి కేవలం ఒక కేసు ఒకటి నడుపుతా ఉంటుంది ఈ రోజు అంతే. సో వాళ్ళు ఏదో ఒక దీని ద్వారా వాళ్ళకి చేస్తారు. సో ఈ రకంగా శుక్రాచార్యుడు కూడా చాలా బుద్ధిమంత వ్యక్తి. చాలా బుద్ధిమంతుడు అంటే తన శిష్యుడికి బలి మహారాజుకి ఇది మీరు మాట పెట్టుకునేది అది అవసరం లేదు, అది మీరు దాన్ని విడిచేయవచ్చు దానికి చెప్తున్నారు. ఇంకా మీరు అది ఒకటి దాన్ని అఫీషియలైజ్ చేసేదానికి ఒక ఏం చెప్తారు దానికి, ఏదో ఒక మాట ఓంకారం మీరు పలకలే, మీరు అలాకంతా ఒక ఆర్గ్యుమెంట్స్ ఇస్తారు. అదంతా పలికింటే అప్పుడు ప్రోగ్రామ్ అది ధర్మకార్యము చేస్తున్నారని అర్థం. ఇంకా మీరు చెప్పలే, మీరు కేవలం ఒక మాటలో చెప్పారు. అది మన మీ జీవమే అపాయం ఉన్నప్పుడు ఇది విష్ణునే సాక్షాత్తు విష్ణు. మీరు ఇప్పుడు అడిగే ఒక మీ దానంతో అన్ని కూడా మీ సర్వస్వము మీరు తీసుకొని వెళ్తారు, అంతా తీసుకొని ఇంద్రుడికి ఒప్పిస్తారు. సో దానికోసము మీరు చేయరాదు మీరు అని
వాళ్ళు శుక్రాచార్య యాక్చువల్లీ శుక్రాచార్యుడే వెనకాలి బలి మహారాజుకి మరలా ఒక సమయము బలి మహారాజు ఇంద్రదేవుడు ఎదుట ఫైట్ చేసినప్పుడు వాళ్ళ మరణం కూడా అయి ఉంటుంది. బలి మహారాజు ఇంకా వాళ్ళంతా అన్యాయం. సో శుక్రాచార్యుడు తన శక్తితో మరలా వాళ్ళని జీవించేది. సో తర్వాత వాళ్ళకి ఆ మార్గదర్శనంతో వాళ్ళు బలి మహారాజు ఎంత వాళ్ళని గొప్పగా వాళ్ళని సేవ చేసేది. ఆ శుక్రాచార్యుడిని గురు సేవించే ద్వారా అంత బలవంతుడు శక్తిమంతుడు అంటే ఇంద్రుడిని వాళ్ళు పరాజయం చేస్తారు. సో అప్పుడు అవుతాను కూడా ఇప్పుడు ఈ సన్నివేశంలో సాక్షాత్ భగవంతుడే వచ్చారు. వామన దేవుడు భగవంతుడే ఇప్పుడు కోరేది ఇప్పుడు. సో ఇక్కడ బలి మహారాజు చెప్పేది నాకు ఏం కావాలి ఇవ్వండి అంటే ఇక వామన దేవుడు లేదు, ఒక వ్యక్తి సంతృప్తితో ఉండాలి, చాలా ఎక్కువగా తీసుకోరాదు. సో నాకు 3 అడుగు జాడు స్థలం చాలు, 3 అడుగు జాడు. సో భగవంతుడు చిన్న బాల రూపంగా వచ్చారు. తన పాదాల్లో ఎంత 3 అడుగులు అంటే ఎంత చిన్న ఒక 3 feet ఉండొచ్చు అంతే, 2 feet 3 feet ఉండొచ్చు. అంటే భగవంతుడు చాలా చిన్న రూపం, వటు బ్రాహ్మణ వామన దేవుడు. సో ఇప్పుడు బలి మహారాజు నా దగ్గర ఎవరైనా వచ్చి అడుగుతారు అంటే మరలా వాళ్ళు ఎవరికి కూడా కోరే అవసరం లేదు, నేను అంతా ఇవ్వచ్చు, నేను ఏం కావాలంటే ఇవ్వచ్చు అంటే బలి మహారాజు సంపూర్ణ ఇంద్రపురిని వాళ్ళు పరాక్రమించి సంపూర్ణ విశ్వాన్ని వాళ్ళు త్రైలోకేశ్వర అనే ఒక భావం ఉంటుంది బలి మహారాజు 3 లోకాలకి. అంటే వాళ్ళ తాతగారు ప్రహ్లాద తండ్రి హిరణ్యకశిపు, ఎలా హిరణ్యకశిపు సర్వ లోకాలకి అధిపతి సాధించారు, అలాగే బలి మహారాజు కూడా ఈ ఇంద్రుడిని డిఫీట్ చేసి త్రైలోకేశ్వర అని వాళ్ళకి ఒక భావం ఉంటుంది. నేను ఒక 3 లోకాన్ని నేను జయించాను, నేను వాళ్ళంతా పొందాను. సో వాళ్ళు చెప్తారు నా దగ్గర ఎవరైనా ఎప్పుడైనా ఏమైనా తీసుకోవాలి అంటే దే డోంట్ హ్యావ్ టు ఆస్క్ ఎనీథింగ్ ఫ్రమ్ ఎనీబడి ఎనీవేర్ ఎనీ టైం. సంపూర్ణంగా వాళ్ళకి అన్ని కూడా దొరికినట్లే, ఇంకేం వాళ్ళు ఎవరికి కోరేదొద్దు. సో మీరు ఇదేమి 3 అడుగులు అడుగుతున్నా అని ఒక భగవంతునికి ఇంకా బెటర్ ఏమైనా అడగండి. సో అప్పుడు భగవంతుడు లేదు సంతృప్తిగా ఉండాలి ఒక వ్యక్తి, తనకి ఎంత కావాలి, ఎంత అవసరం ఉంది, బేసిక్ నెసిటీస్ దాంట్లో ఎట్లా ఉండాలి. పర్టికులర్లీ వామన దేవుడు ఇప్పుడు వటు బ్రాహ్మణుడిగా వచ్చారు. సో భగవంతుడు చూపిస్తుండే సాటిస్ఫాక్షన్ గా సెల్ఫ్ సాటిస్ఫైడ్ గా ఉండాలి. సో ఈ శుక్రాచార్యులు వాళ్ళకి వార్న్ చేస్తారు. అయితే బలి మహారాజు లేదు అంటే వాళ్ళు డైరెక్ట్ వాళ్ళని తీన్గా చెప్పారు. అయితే చాలా ఒక నాగరికంగా ఒక జెంటిల్మ్యాన్ దీనిగా చెప్పేది, నేను ప్రహ్లాద్ మహారాజుడు మనముడు, సో నేను ఎలా చేయను, ఇది చేత సాధ్యం, అంత గొప్ప భక్తుడు, శుద్ధ భక్తుడు. సో వాళ్ళు మనముడై నేను ఇచ్చే మాటని నేను పెట్టుకోలేదు అంటే ఆ వంశపరంగా వచ్చి నేను ఆమెట్గా ఇది భూదేవి వాళ్ళు ఎవరైనా అన్ని సహించుతారు. భూదేవి చెప్తారు అన్ని సహించే శక్తి ఉంది తల్లి భూదేవి. అయితే ఎవరు మనము అబద్ధాలు మనం మాట్లాడతాం చాలా ఎక్కువగా, అదే ఒక అలవాటు ఉంటుంది. దాన్ని సహించరు అని బలి మహారాజు చెప్పే మాట కూడా ఒకటి. అంటే నేను సత్యం చెప్పాను, ఆల్రెడీ పలికాను, నేను ఆ మాటను పెట్టుకోవాలి నేను అని. సో అప్పుడు అంతంతా జరిగేటప్పుడు శుక్రాచార్యకి చాలా కోపం, క్రోధం, ఇదేమిటి ఇది, నా శిష్యుడు నాకే చెప్తున్నాడు, నేను గురు, నేను ఆచార్యుడు, నాకు చెప్పే మాట ఇది. సో ఆ బలి మహారాజు చెప్తారు వాళ్ళు దీన్ని వాళ్ళ గురుని త్యజించారు. భౌతికంగా గురు ఈ శుక్రాచార్యుడు భౌతికంగా వాళ్ళకి చాలా ఒక స్థానము, చాలా ఒక ప్రదేశము, చాలా ఒక బలము దొరికే వాళ్ళు సహాయం చేసేది ఒక గురు, ఒక మార్గదర్శకుడు. అయితే ఆధ్యాత్మికంగా గురువు అంటే కృష్ణుడి పాదపద్మ ఆశ్రయం మనకి బాగా. సో దానికి వెళ్ళి ఇప్పుడు ఆటంకం వస్తున్నారు. సో ఆ గురుని త్యజించాలి. సో శాస్త్రం కూడా చెప్పేది ఉంది, గురువుని సాధారణంగా త్యజించరాదు, గురువు వాళ్ళ మాట మేము వినాలి, వాళ్ళ ఆశ్రయంలో మేము జీవనం గడపాలి. అయితే ఎప్పుడైనా ఆ గురు కార్య అకార్య అజానత, వాళ్ళకి ఏం చేయాలి ఏం చేయరాదు అని తెలియక ఉన్నప్పుడు ఆ స్థితిలో ఆ గురువుని త్యజించవచ్చు, సాధించవచ్చు. ఆ రకంగా బలి మహారాజు మనకి ఒక వ్యక్తి మనకి ఆ గురువుని త్యజించి వాళ్ళు మహాజనులు అయ్యారు చెప్తారు. 12 మంది మహాజనుల్లో బలిను కూడా ఒకటి. స్వయంభు నారదాశంభు కుమార కపిలామను ప్రహ్లాద జనక భీష్మ బలి వయ్యాసకి వయం. ఆ బలి మహారాజు కూడా ఆ 12 మహాజనుల్లో ఒకరు మహాత్ములు. సో చెప్పారు ఈ ఒక కార్యంతో వాళ్ళు మహాజనులు అయిపోయారు. వాళ్ళు గురువుని త్యజించి భగవంతుడికి సంపూర్ణంగా ఆత్మ నివేదనం. సో దాని ద్వారా వాళ్ళు మహాజనులు. సో బలి మహారాజు తర్వాత బలి మహారాజు అలానే వాళ్ళ భార్య కూడా వింధ్యావళి
సో వాళ్ళు కూడా చెప్తారు సామాన్యంగా అది లేదు. ఇప్పుడు చాలా మంది ఎక్స్పీరియన్స్, మనం పుస్తకాలంతా ఆమె కొన్ని టైం వెళ్తుంటుంది, ట్రైన్లో వెళ్తుంటుంది, ఇంకొకటి బుక్ మన వెహికల్ టెంపుల్ వెహికల్ తీసుకొని వెళ్తుంటుంది ఇక్కడ పండుగ జరిగినప్పుడు. సో ఒక్కొక్క సమయం చాలా సమయం ఏమవుతుంది, ఒక్కొక్క సమయం వాళ్ళు భర్తలు చెప్తారు ఎస్ కొంటాము ఈ పుస్తకం, ఆ భార్య వచ్చి ఇది తీసుకోవాలి, ఏం ప్రయోజనం ఇది, దీనికి ఎంత, ఇది 200 రూపాయలు, దీనికి వ్యర్థం ఇది. సో అంబేద్కర్ తర్వాత వాళ్ళు భర్తలు లేదయ్యో ఇదేమి అని వాళ్ళు వెళ్ళిపోతారు. అంటే ఫ్యామిలీ ఇది ఉంటుంది, ఆత్మీయ భావం ఉంటుంది, ఒక తెచ్చుకొని వెళ్ళాలి. సో ఇది చూస్తాం. అయితే అలాగా కాదు ఈ భార్య, ఎవరు వింధ్యావళి చెప్తారో వాళ్ళు త్వరనే వాళ్ళ గురువుని కూడా త్యజించారు. వీళ్ళు అయింది ఇప్పుడు తీసుకున్న వాడిని గౌరవంతో మొదటగా వాళ్ళ పాద పద్మాన్ని ఇంకా ఇచ్చేస్తాం. మొదలే చేశారు, ఆహ్వానించినప్పుడే చేశారు. ఇప్పుడు తర్వాత ఇప్పుడు దానం ఇచ్చే ముందు అప్పుడు కూడా భగవంతుడిని వాళ్ళ పాదాలని కడిగేది ఒక సన్నివేశం. అప్పుడు వింధ్యావళి బలిమాల చెప్పిందే ఒక బంగార మట్టి ఇది బంగారు దీని పాట్, ఇది సామాన్య ఇది కాదు, ఏదో ఒక వెజల్ కాదు, ఇది కలశ. సో వాళ్ళు తీసుకొని వస్తారు, బంగారంలో ఉండి ఆ పవిత్రమైన జలం తీసుకొని వచ్చి భగవంతుడిని పాదపద్మాన్ని ఇచ్చేస్తారు. సో తర్వాత బలి మహారాజు వాళ్ళని ఇచ్చేసి వాళ్ళ కుటుంబ సదస్యులు అందరిపైన ఆ ప్రోక్షారం చేస్తారు. చేసి వామన దేవుడు ఇప్పుడు అయింది, ఇప్పుడు అంతా రెడీ అయింది, నాకు దానం ఇస్తున్నారు, అంత ఇచ్చారు ఆల్రెడీ, నేను తీసుకోవాలి అంతే, 3 అడుగులు నాకు ఎంత అవుతుందో తీసుకోవాలి నేను. సో వామన దేవుడు తన దేవుణ్ణి పెద్ద గొప్పగా, భగవంతుడు సర్వవ్యాపకుడు, సర్వ అచింత్యుడు, సో తన దేహంని అంత పెద్దగా చేశారో చెప్తే, సో 1 అడుగులనే అంతా వాళ్ళు పైన ప్రదేశాలంతా కవర్ చేసేస్తారు. కింద ప్రదేశాలు ఫస్ట్ కనుక్కున్నారు, కింద ప్రదేశాలంతా, పైన భూలోకం నుంచి మన క్రింద అతల వితల తలాతల రసాతల మహాతల పాతాల, సో అన్ని కూడా భగవంతుడి దేహం అంత పెద్దగా అవుతా ఉంది, అంతా కవర్ అవుతుంది 1 అడుగు. తర్వాత 2వ అడుగు పైన భగవంతుడు తీస్తారు, దాన్ని పైన లోకాలు, స్వర్గలోక, భువర్లోక, స్వర్లోక, జనలోక, తపోలోక, మహర్లోక, అందరూ చూస్తున్నారు, అంత జీవులు భగవంతుడు ఆ పాదాలు అన్ని లోకాలను కవర్ చేసి పైన వస్తుండేది. బ్రహ్ముడు చూస్తారు, బ్రహ్మలోకాల బ్రహ్ముడు శుద్ధ భక్తులు, ఓ భగవంతుల పాదాలు వస్తుంది అని వాళ్ళు తన కమండు నుంచి తీసి భగవంతుల పాదాలని వాళ్ళు కూడా క్లీన్ చేస్తారు, వాళ్ళు అది కడుగుతారు, వాళ్ళు అవకాశం తీసుకుంటారు భగవంతుల పాదాలని చేసే. సో ఎనీవే, సో తర్వాత బ్రహ్మలోకం కింద వెళ్ళి మన యూనివర్స్ బ్రహ్మాండం ఏముంది, బ్రహ్మాండంలో 7 కవరింగ్స్ ఉన్నాయి. సో భూమి, నీళ్ళు, ఆకాశం, ఇదేమి పంచభూతాలని చెప్తాము. ఈ కవరింగ్స్ 8 కవరింగ్స్ ఉన్నాయి. ఒకటి 10 టైం పెద్దది, సొంత దీనిగా ఇది ఒక ఫుట్బాల్ కవరింగ్ ఉన్నట్లు కవరింగ్ బ్రహ్మాండం. సో భగవంతుడు పాదాలు వెళ్ళి దాన్ని పియర్స్ చేసి ఆ మహావిష్ణు ఉండే ఇది అక్కడికి ఇది అవుతుంది, అది గంగాజలం అక్కడి నుంచి వచ్చేది. సో చెప్తారు వామనుడు రెండే స్టెప్ల సంపూర్ణ పైన లోకాలు, క్రింద లోకాలు అంతా కవర్ అయిపోయింది. ఇప్పుడు 3వ స్టెప్ పెట్టే స్థలమే లేదు, ఏమి ఉంది. బలి చక్రవర్తి చెప్తున్నాడు, నేను త్రైలోకేశ్వర, అన్ని 3 లోకాలను పొందే నేను వ్యక్తి. సో భగవంతుడు 2 అడుగులనే కంప్లీట్ చేసేస్తాడు. సో తర్వాత భగవంతుడు, నువ్వు ఇది క్రిమినల్, నిన్ను బంధిస్తాను, నువ్వు మాట ఇచ్చింది అవుతే దాన్ని పూరించలేదు నువ్వు, సో ఇది తప్పు, ఇది అపరాధం, ఇది ధర్మం, ఇది కార్యము, దానం ఇస్తానని చెప్పే వ్యక్తి ధనం ఇవ్వలేదు అంటే అది అపరాధం, అది అధర్మిష్ఠుడు అని భగవంతుడు చాలా ఒక కోపము, క్రోధము వ్యక్తం చేస్తూ వాడిని అరెస్ట్ చేస్తారు. బలి మహారాజు వైపు ఎవరు ఉన్నారు, సైనికులంతా ఫైట్ చేసేకి వస్తారు. అది తర్వాత వీళ్ళకి భగవంతుడి వైపు ఉండే వీళ్ళందరూ ఆనంద, సునంద ఎంతెంతో వాళ్ళందరూ వాడిని డిఫీట్ చేసి అందరినీ కూడా బంధిస్తారు. అప్పుడు బలి మహారాజు చెప్తారు, ఇప్పుడు చేయొద్దండి, మీరు ఫైట్ చేయొద్దండి అంత వాళ్ళ సైనికులు చెప్తారు. ఆమెట్గా తర్వాత భగవంతుడు కొంత క్రోధం, ఎక్కడ నా 3వ అడుగు, వేర్ ఇస్ మై 3rd స్టెప్, మీరు దానము ఇస్తాను అని చెప్పారు, ఇక్కడ ఉంది నా 3rd స్టెప్. సో అప్పుడు ఒక్కొక్కరుగా బ్రహ్ముడు వస్తారు, వాళ్ళు వచ్చి భగవంతుడు ఇదేది నీ లీల, ఇది ఎవరైనా నీకు కొంత జల గంగా జలము, కొంత తులసి దళం ఇస్తే నువ్వు సంతృప్తి అవుతావు, ఈ వ్యక్తి నీకు సంపూర్ణ సర్వస్వము అర్పించాడు, నువ్వు అవుతే కూడా ఇంత కటువుగా, ఇంత దీనిగా వ్యవహరించేదా, ఇది
దయచేసి వాడికి నీ అనుగ్రహం ఇవ్వాలి అని బ్రహ్మడు కోరేటప్పుడు వింధ్యావళి బలి మహారాజు భార్య కూడా త్వరనే వాళ్ళు మధ్యలో వచ్చి నా భర్తడు అనుకోంది తనడే అంత సంపూర్ణ విశ్వానికి అధిపతి అని. సో ఇది అజ్ఞానంతో ఈ వ్యక్తి నీకు దానం ఇస్తాను అని చెప్పేది ఇది. సో బుద్ధివంతుడు కాదు నా భర్తడు, సో దయచేసి వాళ్ళు క్షమించండి అని వాళ్ళు కూడా. తర్వాత వీళ్ళు వస్తారు, ఎవరు ప్రహ్లాద్ మహారాజు వస్తారు. ప్రహ్లాద్ మహారాజు ఆల్రెడీ వాళ్ళు చాలా వయస్సుగా ఉన్నారు, ముసలాయన తర. సో వాళ్ళు వచ్చి చెప్తారు, ప్రహ్లాదులో నరసింహ రూపుడు చూశారు, ఇక్కడ వామన రూపము చూశారు. సో నరసింహ రూపం వామన రూపం చూసి వాళ్ళు దివ్య ప్రార్థన. సో వాళ్ళు చెప్పేది ఒక మాట చెప్తారు, భగవంతుడా నువ్వే ఈ నా మనుముడికి ఇంత గొప్ప స్థానం ఇచ్చావు, అదే నువ్వు ఇప్పుడు ఆ వ్యక్తిది అంతా కూడా భౌతికం తీసుకొనేసావు. సో రెండు సమయంలో నువ్వు చాలా ఒక గొప్పగా వ్యవహరించావు, మోస్ట్ వండర్ఫుల్. సో శుద్ధ భక్తుడు ఎప్పుడు కూడా భగవంతుడు చేసేది ఒక అనుగ్రహించినప్పుడు, ఒక శిక్షించినప్పుడు భగవంతుడు తన గొప్ప ఇది చూపేది అని స్వీకరించేది. సో భగవంతుడు చెప్పేది, సో నువ్వు కరుణతో ఈ వ్యక్తికి అంతా ఇచ్చావు, నా మనముడికి ఇప్పుడు అంతా తీసుకొనేసావు. సో ఇది నీ ఒక దివ్య ఇది ఇలా ఇది సరి, ఇది వండర్ఫుల్ అని చెప్తారు. అంటే ఒక వైరాగ్య భావం వచ్చేదానికో ఇంకొక భావం భగవంతుడు వచ్చేసింది బలి మహారాజుకి. సో తర్వాత భగవంతుడు ఆ మూడో అడుగు అయ్యేటప్పుడు బలి మహారాజు చెప్తారు, వాళ్ళు తల వంచి నిల్చుకో ఉన్నారు. సో భక్త ప్రహ్లాద్ వాళ్ళ తాతగారు వచ్చినప్పుడు, సో మా భక్త ప్రహ్లాద భగవంతుడు వచ్చినప్పుడు చాలా సంతృప్తి చేశారు. అయితే నేను భగవంతుని సంతృప్తి చేయలేదు నేను అని ఒక భావంతో వాళ్ళు తల వంచి ఉంటే అని చెప్తారు బలి మహారాజు. సో తర్వాత బలి మహారాజు, లేదు ఇది నేను నా తలపైన మీ కాళ్ళు పెట్టండి, మీ పాదాలు పెట్టండి అని. సో మూడో అడుగు భగవంతుడు పెట్టినట్లు చేసి భగవంతుడు వాళ్ళని సుతల లోకానికి పంపేది. యాక్చువల్లీ చెప్తారు ఇది భగవంతుడు తల్లి దివ్య లీల. సో సుతల అనేది ఇంద్రపురికిన ఎక్కువ ఇది ఉంది ఎంత చెప్తారు, అక్కడ ఉండే ఒక అపులెన్స్, ఒక విభూతి, ఒక ఉండే ఇది వైభవము ఇంద్రపురిని కూడా లేదు. సో భగవంతుడు వాళ్ళు ఆర్కిటెక్ట్ ఆఫ్ ద దేవదాస్ విశ్వకర్మ వాళ్ళతో తయారు చేసిన సుతల భూలోకం క్రింద లోకము అయితే అక్కడ ఉండే వైభవము ఇంద్రపురికిన ఎక్కువగా. సో అక్కడికే పంపారు ఎవరిని, బలి మహారాజుని. తర్వాత ఈ ప్రహ్లాదుడు కూడా వాళ్ళు సైతం వెళ్తారు. మనకి భగవంతుడే స్వయంగా అక్కడ ద్వారపాలకుడిగా ఉన్నారు సుతల లోకంలో. తర్వాత నెక్స్ట్ వచ్చే ఇంద్రస్థానము బలి మహారాజుకి లభిస్తుంది. సో బలి మహారాజు భగవంతుడు శుద్ధ భక్తుడు. సో వాళ్ళ కోసం భగవంతుడు తీసిన ఒక వామన రూపం, వామన దేవ. సో ఈ రోజు అది వామన ఆవిర్భావ రోజు. అదితి కశ్యప, సో వాళ్ళు కోరేది పర్టికులర్ అదితి కోరేది, నా పిల్లలు ఇంద్ర అంతా వాళ్ళకంతా ఏమి స్థలం లేదు, అంతా బలి మహారాజు అంతా ఆక్రమించారు. సో దానికోసం భగవంతుడు అవతరించారు వామన రూపం. హరే కృష్ణ. సో అందరికీ తెలుసు. సో బట్ స్టిల్ భగవంతుల లీలలో ఎంత టైం వింటానో, ఎంత టైం నేను జ్ఞప్తి చేసుకుంటానో మనకి శుద్ధి అవుతుంది. హరే కృష్ణ. బాగా చెప్పారు ప్రభుజీ. ఇప్పుడు ప్రభుజీ బలి చక్రవర్తి సుతలానికి వెళ్ళిపోయిన రోజు కాబట్టి వామన అవతారం జరిగింది కాబట్టి అందుకే భాగవతాన్ని దానం ఇవ్వాలి అని చెప్పిన విషయం చెప్పారా ప్రభుజీ మనకి? ఉండొచ్చు చెప్పేక. ఎలాంటి ఇప్పుడు భద్ర పూర్ణిమ అని ఇంకా 2 రోజుల అది కరెక్ట్, అది కూడా ఉండొచ్చు మాతాజీ, కనెక్టెడ్ ఉండొచ్చు, ఎగ్జాక్ట్ గా తెలియదు మీకు. బట్ ఎనీవే ఇది ఆస్పిషియస్ రోజులు అయిపోతాయి. యాక్చువల్లీ మన జన్మాష్టమి మొదట బలరాం జయంతి నుంచి చూస్తుంటే అక్కడి నుంచి స్టార్ట్ అయ్యి ఒక పండుగ ఇంకొక పండుగనే బలరాం జయంతి, తర్వాత కృష్ణ జన్మాష్టమి, తర్వాత మన శిల ప్రోపాల్ వ్యాస పూజ, తర్వాత ఇప్పుడు రాధాష్టమి, తర్వాత వామన ద్వాదశి, ఇంకా రేపు రోజు ఇంకొక ఆచార్యుడు భక్తి వినోద్ ఠాకూర్ వాళ్ళ జన్మదినం, హరిదాస్ ఠాకూర్ తిరోభావము. సో 14th మీరు చెప్పేది అది కూడా భాద్ర పూర్ణిమ. సో ఒక రోజు యాక్చువల్ చెప్తారు ప్రభుపాద వైకుంఠ ధామంలో ప్రతిరోజు పండుగే, ఫెస్టివల్ అని చెప్తారు. అయితే భౌతిక జగత్తులో మనకి ఒక శక్తి అయినంత ఆచార్యులు మనకి చెప్తారు. నేను ఇచ్చాను షెడ్యూల్ మీకు. అంటే బలి చక్రవర్తి దానం ఇవ్వటంలో ఆయన పేరు